สวัสดีค่ะ พี่น้องป้องปาย อาต้อยกุมภาแชนแนล ณ เยอรมัน มาทักทายอีกแล้วเด้อค่ะ มื้อนี้มาเจอกันอีกแล้ว ป๊าด มี ณ เยอรมันพุ้นได้มื้อนี้ มาจะมากินอันข้าวปุ้นน้ำยาอันป่านำกัน ไปเก็บยอดผักหวานป่ามา ทีแรกว่าสิแกงเนาะ บัดมาแนมเห็นข้าวปุ้น โอ๊ย กินข้าวมาเมื่อวาน ยามแลงก็กินข้าวเนาะ ก็เลยมาเฮ็ดน้ำยาข้าวปุ้นกิน มาจ้ะ มา มา ผู้ใดยังบ่ทันได้กินหยังมา มากินเป็นหมู่อาต้อย โอ๊ย กระเด็นใส่เสื้อ นึกอยากกินข้าวปุ้นมื้อนี้ เห็นข้าวแล้ว โอ๊ย กินข้าวมาหลายมื้อแล้วเนาะ เมื่อวานยามแลงก็กิน ลองกินข้าวปุ้นเบิ่ง บ่ได้กินโดนแล้วเนาะ แซ่บปานหยังแล้วนี่ มาเด้อจ้ะเด้อ พี่น้องป้องปาย ผู้ใดยังบ่ทันได้กินข้าวมา คิดอยาก เปิดไปช่องใดช่องใดก็เจอแต่ข้าวปุ้นเนาะ คิดอยากก็เลยกินนำซะแล้วเนาะ มา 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 โอ้ย แซ่บปานหยัง แอบซิมน้ำมันไปหน่อยนึง ใส่ส้อมมันก็บ่คือมือเนาะ อาต้อยล้างมือแล้วเด้อ ตรวจได้ ตรวจได้ กินมือซะแล้วจ้ะ น้ำหอมๆ กินแกมกับผักหวานป่าเนาะ โอ๊ย ดึงบ่ออก มันๆ ตั๊ว แซ่บ ปากเปื้อนซ่างมันเถอะเนาะ เส้นยาวๆ เอาแต่ไว้ตัดเส้น โอ้ย กินกับผักหวาน แซ่บอีหลี โอ๊ย เอาแต่มีลูกโดด มีลูกโดดนั่นบ่ โอ๊ย กัดผิดทาง น้ำมันออกข้างดาก แซ่บปานหยัง เส้นมันยาวอีหลี เบิ่งติล่ะ มันเป็นเส้นขนมจีนของเวียดนามอะนะ แต่เป็นของบ้านเฮามันบ่ยาวปานนี้ดอก เส้นข้าวปุ้น เจอลูกโดด แซ่บ ปากเปื้อน โอ้ย เผ็ด มาจ้ะพี่น้อง มา มาจวดๆ นำกัน โอ้ แซ่บ หยิบลูกโดดเข้าปากอันนึงล่ะ มาเจออยู่ในผักอีกอันนึง ว่าแซ่บอีหลี เบิ่งก่อน ไปหามีลูกโดดเสี่ยง บ่ บ่มี มาจ้ะมา นะ เส้นมันยาวๆ ผักหวานก็แซ่บแซ่บ มันออกมันๆ ตัวนี้ ยอดนะ แกว่งผักเลย ว่าเก็บมาได้อันเครื่องกะต่าเนาะ วันอาทิตย์ไปเก็บมา เดี๋ยววันอาทิตย์หน้า อาต้อยว่าสิไปเก็บมา อันลวกแล้วก็แช่แข็งไว้ เพราะว่าเดี๋ยวอีกประมาณ 3 อาทิตย์นี่แหละ เดี๋ยวจักหน่อยมันออกดอกออกหยังเนาะ ถ้าฝนตกบ่เป็นหยัง แต่ฝนตกแนวนี่มันงาม แต่ตอนใดที่ฝนแล้งปุ๊บนะ มันสิออกดอก เก็บมากินบ่ได้แล้วบัดนี้ ถ่ายท้อง อ้าว หนูกลัวเปื้อน สุดยอด สิยกหนูโป้เปื้อน อยากอายเด้อ โอ้ย แซ่บ เอาบักถั่วฝักยาวแกมก่อน ลูกโดดติดมานำ อ้าปาก งำงำ บ่ขึ้น ดูดมันบ่ปึ๊ด จั่งใดก็ทนเบิ่งอาต้อยเอาแหน่เด้อ อาต้อยยังตัดต่อยังเฮ็ดหยังบ่เป็นเนาะ ไฟก็จักอิหยังแหน่ เอากระดาษฟอยล์แล้วมาใส่หยังตั้งไว้ทั้งข้างให้แสงมันเข้าหน้าเนาะ ค่อยๆ ทนเบิ่งอาต้อยไปก่อน ค่อยๆ ปรับปรุงไปเรื่อยๆ เนาะ เจอลูกโดดอีกแล้ว เผ็ด แอบติดมือ มาจ้ะมา โอ้ย ผักหวานจั่งมันแซ่บเด้อ ผักหวานป่า อาต้อยสิแกงใส่ปลาแห้งนั่นแหละ ไปได้ปลาซาบะรมควันมา เอามาอบในเตาอบมันบ่แห้ง เนื้อมันเป็นยุ่ยๆ เนาะ มันบ่คืออันปลาย่างบ้านเฮาเนาะ ย่างจั่งใดก็บ่แห้ง ต้อยก็มาโยนลงครกแล้ว โขลกเลยบัดนี้ เฮ็ดน้ำยาอันปลากิน เอาไปกินมุมม่ามมุมม่ามเดี๋ยวนี้ กินแนวนี้มันคือการแสดงเด้อจ้ะพี่น้อง ที่อาต้อยกินแนวนี้ นิสัยจริงๆ อาต้อยก็เป็นแนวนี้แหละ มันคือการแสดง แต่กินอีหลีมันก็กินแนวนี้คือกัน มันแซ่บ สุดยอดเลย จักนาทีละบุ แนมไฟก็บ่เห็น น้ำหนักขึ้นไปเรื่อย แซ่บ ขนมจีนอันนี้แบบนี้แซ่บๆ ตัว มื้อเผ็ด บ้านเฮากินกันแนวนี้แหละ น้ำ แล้วต่อจะไปล้างมืออยู่ อันนี้เป็นน้ำอุ่น สาวต้อยกินเนี่ย กินหมากแตงแก้มก่อน แต่จักนาทีบ่ ต้อยแนมบ่เห็น ระวังก่อน นี่บ่ สิเบิดได้นี่ นี่ เหลือแค่นี้เอง นิดเดียวเอง เห็นปะ แล้วกินต่อ โอ้ย อยากซด อยากยกอันถาดมาซดน้ำ บ่เอาดอก เกรงใจ แล้วยังติดแข้วบุ ย่านยิ้มแล้วบ่งาม อ่ะ เรียบร้อย สบายดีกันเนาะทุกคู่ทุกคน อาต้อยมื้อนี้ก็เข้าไปเบิ่งได้จักเจ้าบุล่ะ ไปไล่เบิ่ง ไปของผู้นั้นของผู้นี้เนาะ ผู้ใดอาต้อยยังบ่ได้เข้าไปเบิ่งอย่าน้อยใจเด้อ เดี๋ยวอาต้อยตามเข้าไปแหละ ขอบคุณเด้อจ้า ขอบคุณกำลังใจทุกคนเลยที่มาหาอาต้อย ทักทุกคนตัว มื้อนี้อาต้อยสิมาเว้าสู่ฟังเร็วๆ ดอก เวลาสิไปล่ะ โอ้ยเลิก มีน้องผู้หนึ่งเพิ่นก็เข้ามาอันคอมเมนต์ไว้แต่เมื่อวาน อยากให้อาต้อยแบบเฮ็ดกับข้าว แล้วก็เฮ็ดแล้วก็มาสาธิตวิธีการเฮ็ดแล้วมากินเนาะ บ่ มื้อเช้าอาต้อยไปตลาดตัว ไปถ่ายไปขอกับพนักงานเขาแล้วนะ เขาว่าเฮ็ดถ่ายได้อยู่ แต่บ่ให้ไปถ่ายหน้าคนถ่ายหยังเนาะ แล้วก็ของบางอย่างเขาก็ต้องระวัง อาต้อยโฟกัสแต่ผัก หมู ไก่ที่อาต้อยซื้อนะ หยิบแต่ของที่ใส่ในรถเข็น ขนาดฝนตกนะอาต้อยไปน่ะ แล้วผู้จัดการมาแต่ไสบุ ถ่ายยังบ่ถึง 5 นาที มันมาขอ มันมาบอกว่าถ่ายเฮ็ดหยัง ไผอนุญาต ก็บอกว่าเพิ่นอนุญาต เขาบอกต้องขออันนี้จากเขาอีหลีอะนะ เขาก็บอกอาต้อยลบคลิปออก อาต้อยบอก อุ้ย คลิปถ่ายแค่ผัก แค่อันหมู แค่เนื้อเนาะ เขาบ่ให้ถ่าย อยู่นี่เนาะ กฎหมายมันยากยาก แต่ก่อนฮู้อยู่ ร้านเสื้อผ้าอาต้อยสิบ่ถ่ายเลยวิดีโอ แต่ก่อนมักถ่ายกับลูกเนาะ ก็เลยบ่ได้ถ่าย ก็กะว่าสิ โอ๊ย สิเครียดมันแล้วนะ สิบ่เอากับข้าวกลับมา โอ๊ย คันเฮาบ่เอากับข้าวกลับมา เฮาก็มีหยังมาเฮ็ดกินเนาะ ว่าซั่น ก็เลยหิ้วกลับมา ก็ไปจ่ายเงินเขาแล้วก็ขอโทษเขาเนาะ ก็บอก เอ้า ก็ขอแล้ว ขออนุญาตแล้ว มีคลิปใดบุที่อาต้อยไปถ่ายกันนะ ร้านนี่แหละ ลูกแอบถ่ายนั่นน่ะ ลูกก็บ่บอกอันแม่เนาะว่าเขาห้าม แม่ก็เพลินแล้วม่วนแล้ว อาต้อยก็เลยเฮ็ดมื้อนี้ อาต้อยตอนเฮ็ดน้ำยานั่น อาต้อยถ่ายแล้วเด้ ตอนเฮ็ด ตั้งมือถือไว้เนาะ ตั้งมือถือไว้ ฮู้สึกว่าอาต้อยสิเอื้อมมือไปหยิบหยังบุ มือไปปัดขาตั้งมือถือนี่แหละ โอ๊ย ขามันแฮงบ่ดีอยู่เนาะ ไคตัวเอามือคว้าทัน เสียศูนย์ไปเลย บัดนี้ก็เลยบ่ได้ถ่ายอีกเลย เพราะอาต้อยตัดต่อบ่เป็นน่ะนะ ก็เลยมาเอาคลิปกินเลยเนาะ มันก็ดีดีตัวเพิ่นอันให้ไอเดียอาต้อยมาเนาะ เดี๋ยวอาต้อยสิพยายามเฮ็ดอยู่ เดี๋ยวรอเบิ่งถ้ามื้อใดสิอาต้อยเก็บเงินได้จักหน่อยสิไปซื้อกล้องเนาะ ซื้อกล้องแล้วก็มาถ่ายแล้วไปเข้าอันนี้ อาศัยวานให้ลูกตัดต่อให้ แต่อาต้อยเฮ็ดเองบ่เป็น ก็ถ่าอีกจัก 3-4 เดือนพุ้นล่ะ อาต้อยเก็บเงินจักบึดหนึ่งก่อนเนาะ คันซั่นคลิปนี้ก็ลาไปก่อนเนาะจ้ะเนาะ ฮักแพงทุกคู่ทุกคนเลย ก็เดี๋ยวสิไปเยี่ยมยามทุกคนแหละจ้ะเนาะ ก็อยู่ดีมีแฮงกันทุกคนเด้อจ้ะเนาะ ฮักกันแพงกันคือเก่าพี่น้อง มื้อนี้อาต้อยลาไปแค่นี้ก่อนเนาะจ้ะเนาะ หวัดดีจ้า ส่งจูบไปอีกแล้ว บ๊ายบาย